বৃন্দা কুণ্ড কি জয়। পায়ে জুতো লাগিয়ে কাঁটার মধ্যে দিয়ে দৌড়ে আগে আসবে উনি। জমানা পাল্টে গেছে, তাহলে বৃন্দাবনে আসার দরকার ছিল না। 108। तो भगवान की भाई माला भी रखते थे अपने हाथ में, एक माला रखते थे, उसमें भी 108 मणियां रहती है। कितना जायज है বৃন্দা কুণ্ড কি महारानी की जय जय श्री राधे।